우와. 내려가보자. 눈인 거예요? 응. 뭐 드실래요? 네, 이거. 카페에 먹어라. 귀여워. 얘랑 이게 엄청 유행하던데요? 그게 왜? 걔 키링 가지고 얘들 진짜 아. 이거 너무 귀엽다. 에어팟 파우치. 여기 어린아가 바나나 가지고
안녕하세요. 어디서 번데기 좀 잡는데 왔는데 손으로 돌아가면 선미가 시키면서 나도 그것 때문에 내가 누나 이번에도 막 헤어지자마자 싸게요. 포장하기 계산만 먼저 하시면 돼요. 여기서 해드릴게요.